యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఈరోజు మరొక సెకండ్ హ్యాండ్ మినీ ట్రాక్టర్ VST శక్తి MT 224 4 వీల్ డ్రైవ్ బండిని అమ్మకానికి తీసుకురావడం జరిగింది. ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకోవాలనుకుంటే ఈ వీడియోను స్కిప్ చేయకుండా పూర్తిగా చూడండి. మన ప్రిన్సీ ఛానల్లో మీ ట్రాక్టర్నైనా, ట్రాలీనైనా, హార్వెస్టర్నైనా, ఏ బండినైనా అమ్మాలనుకున్నా లేదా కొనాలనుకున్నా బండి యొక్క పూర్తి వివరాలు మా యొక్క వాట్సాప్ నెంబర్కు పంపించండి. ఇక ఈ బండి గురించి పూర్తిగా తెలుసుకుందాం. ఈ బండి వచ్చేసి VST శక్తి MT 224 1DI. ఇది బండి వచ్చేసి 4 వీల్ డ్రైవ్ బండి, 22 HP సామర్థ్యం కలిగినటువంటి బండి. ఇది 3 సిలిండర్ వస్తుంది. ఆయిల్ బ్రేక్లు, మాన్యువల్ స్టీరింగ్. బ్రేకులు అయితే ఆయిల్ బ్రేకులు, మాన్యువల్ స్టీరింగే. బండి అయితే చాలా బాగుంది ఫ్రెండ్స్. దీని యొక్క మోడల్ మనం చూసినట్లయితే 2020 మోడల్ అండి. ఇది బండి చూస్తున్నారు కదా డిస్ప్లేలో, చాలా నీట్గా ఉంది. బండి మీద చిన్న గీత కూడా పడలేదు. మీరు టైర్లు చూస్తున్నారు కదా, టైర్లు వచ్చేసి 90% టైర్ లైఫ్ అనేది కలిగి ఉంది. 90% టైర్ లైఫ్, ఫ్రంట్ అయినా బ్యాక్ అయినా 90% టైర్ లైఫ్ అనేది కలిగి ఉంది. బండి కూడా చాలా కండిషన్గా ఉంది. రిపేర్ అయితే ఏం లేదు. ఇది ఒరిజినల్ పెయింటే, కంపెనీ నుంచి వచ్చిన పెయింటే. ఇది ఓన్లీ ఇంజన్ ఒక్కటే. ఇదైతే ఈ బండి మీరు కొనాలనుకుంటే ఇది గద్వాల్ దగ్గర ఉంది. గద్వాల్ దగ్గర బండి ఉంది. దీని యొక్క రేట్ చూసినట్లయితే 2,60,000 చెప్తున్నారు. ఇది ఫిక్స్డ్ రేట్ అయితే ఏం కాదు, రేట్ మాట్లాడవచ్చు. చూసారు కదా ఈ బండి మీకు నచ్చినట్లయితే కింద డిస్క్రిప్షన్లో నెంబర్ ఉంటుంది, వారికి కాల్ చేసి పూర్తి వివరాలు తెలుసుకోండి. థ్యాంక్ యూ వెరీ మచ్.